안녕하세요, 짜이입니다. 오늘 마크날 3일차. 벌써 금요일이네요. 그럼 닦고 시작해봅시다. 오늘의 메인 스티커는 짠! 주임 작가님입니다. 사실 이거를 너무 쓰고 싶었어요. 오늘은 쓸 거를 명확하게 정해놨어요, 미리. 신상 스티커 인포를 보자마자 아, 이거다 라고 생각을 했기 때문에 오늘은 아마 좀 빨리빨리 닦고가 되지 않을까 생각을 합니다. 요 두 스티커가 오늘의 메인입니다. 이거를 보자마자 아, 이거 무조건 사야 돼 했고 그래서 주문을 했답니다. 너무 이쁘죠? 그래서 오늘은 막 닦고 그렇게 고민할 것도 많이 없어요. 배치를 거의 이렇게 비슷하게 해주면 되기 때문이죠. 마스킹 테이프도 오늘은 안 쓸게 될 것 같아요. 그러면 바로 붙여봅시다. 일단 밑에 식탁 먼저 붙여줄게요. 마테는 아니지만 마테처럼 이렇게 한 면을 다 붙일 수 있습니다. 짠! 이쁘죠? 사실 다이어리 고를 때 이 스티커를 붙여줄 사이즈를 고민을 많이 했어요. 그래서 이 사이즈 다이어리가 딱 여기 가입 부분만 자르면 돼서 요거를 선택한 것도 있답니다. 그리고 위에 요 벽난로 부분도 붙여주겠습니다. 얘네 둘 다 붙이면 여기 공간이 너무 적어서 얘는 이 면의 윗부분에 붙여주고 여기 이파리 부분들을 여기 위에다가 붙여주겠습니다. 곰돌이 귀가 잘리겠다. 아, 너무 이쁘죠? 여기 고양이랑 양이가 자고 있는 거 보세요. 귀여워. 우와, 아, 얘까지 달려 있었네요? 몰랐어. 그럼 얘들은 여기다가 좀 내려줘야겠다. 오, 안 돼. 삐딱해졌어. 아, 조금 더 내려 붙였으면 좋았을 텐데. 아, 여기 중앙을 너무 세게 붙여버렸어요. 아쉬워. 우와, 겨우 떼긴 했는데 아, 이번엔 진짜 잘 붙여야 돼. 휴. 아, 조금 우여곡절이 있기는 했지만 붙여줬고요. 이 부분은 이따가 스티커로 좀 가려줘야겠습니다. 그리고 여기 옆을 이 아이들로 붙여주겠습니다. 짠! 생각보다 조금 힘들었네요, 붙이는데. 이제 여기에 있는 아이들로 데코를 해주면 돼요. 근데 그 전에 캐릭터들을 조금 붙여주고 싶어가지고 여기 조그만한 애들을 붙여줄까요? 이것도 괜찮을 것 같긴 한데 아, 캐릭터들을 먼저 붙이고 얘네를 붙였어야 했는데 이 스티커와 접착력이 너무 좋아가지고 지금 다 종이가 묻어 나오고 있어요. 이렇게 겨우 넣어줬습니다. 이만하면 됐다고 생각을 하고요. 그러면 여기 아이들로 꾸며줘 봅시다. 여기에 이 장식품들을 조금 더 달아줘야겠어요. 오늘 이 촬영을 무조건 12시 전에 끝내야겠다라는 생각이 들어서 지금 11시 좀 넘은 시점에서 촬영을 하고 있는데 그 이유가 바로 12시에 월드컵을 하기 때문이죠. 사람들의 환호성 소리라든지 막 응원하는 그런 소리가 들릴 수 있을 것 같아가지고
무조건 12시 전에는 촬영을 다 끝내야겠다 생각을 했단 말이죠. 근데 제가 한 가지 간과한 게 있습니다. 바로 배달 음식. 조금 있으면 12시가 되니까 사람들이 막 배달 음식을 시켜 먹기 시작을 해요. 빨리 받는 사람들도 있잖아요. 그래서 오토바이들이 지금 엄청 지나다니고 있어요. 그걸 생각을 못해서 조금 당황스럽기는 하지만 그래도 최대한 오토바이 소리가 안 들어가게 편집을 잘 해보겠습니다. 이 영상이 올라간 시점에서는 월드컵 결과가 나왔을 텐데 우리나라가 16강에 올라갔을까요? 궁금하네요. 그리고 오늘의 뉴스를 한 가지 말씀을 드리자면 단수가 됐습니다. 무슨 댐에 누수가 일어났대요. 그래서 단수가 될 거라고 재난 문자가 왔었거든요. 그래서 제가 그거를 일하고 있는 와중에 확인을 했고 저녁 9시부터 단수라고 해서 퇴근하고 가서 물 받아 놓으면 되겠다 생각을 했었죠. 저희 집에 욕조가 있어가지고 거기에 씻을 물을 잔뜩 받아놓고 이제 마실 물도 컵이랑 텀블러 다 동원해서 받아놔야지 생각을 했단 말이죠. 근데 그 재난 문자가 가고 나서 사람들이 막 물을 엄청 많이 받기 시작을 했겠죠? 그래서 그 다음 문자가 수돗물 사용량이 급증해서 단수 시간을 9시에서 5시 반으로 땡긴다는 거예요. 근데 문제는 제가 일하느라 바빠가지고 그거를 퇴근하고 나서야 본 거죠. 심지어 그때는 가족도 집에 없는 상황이었는데 물을 안 받아 놓은 거죠. 심지어 그걸 어떻게 알았냐면 이제 퇴근하고 집에 와가지고 손을 씻으려고 이렇게 물을 딱 틀었는데 물이 안 나오는 거예요. 그래가지고 엥? 벌써 단수됐어? 아닌데? 하면서 확인을 했죠. 그제서야 깨달아가지고 헐 큰일 났다 싶었던 거죠. 그래서 그 길로 바로 뛰쳐나가가지고 편의점을 갔습니다. 편의점에 가서 그 물 2리터짜리 6통 그것도 판매를 하냐고 물어서 2팩을 사려고 했는데 그래도 내일 아침이면 끝난다는데 괜찮을 것 같아서 한 팩을 샀어요, 먼저. 그래서 그 한 팩을 사서 집에 왔어요. 아니, 손을 씻는데 물이 그렇게 많이 들 줄은 몰랐어요. 손을 씻으면서 생수로 이제 물을 붓잖아요. 그러면서 물 쓰는 양을 보는데 생각보다 너무 많이 써가지고 좀 놀랐습니다. 약간 비누기를 완전히 닦아내지도 못한 채로 손 씻기를 끝냈는데도 1리터 정도를 썼어요. 물을 받아놓고 씻었으면 좀 덜했을 텐데 처음에는 그걸 생각을 못했던 거죠. 아무튼 그래서 아무래도 한 팩으로는 부족할 것 같다 해서 다시 나가서 한 팩을 더 구매를 해왔습니다. 진짜 내일 아침까지 막 배가 아파서 화장실이 급하게 가야 되는 그런 상황만 안 생긴다면 좀 버틸만 할 것 같아요. 단수는 또 처음 경험을 해보니까 좀 신기하기는 해요. 그리고 평소에도 느끼고는 있었지만 진짜 이 물이 우리 생활에 가장 중요한 아이구나 다시 한번 느꼈습니다. 그리고 평소에도 물을 좀 아껴 써야겠다 다시 한번 느꼈고요. 오늘 또 갑자기 단수되는 바람에 제 마음은 그렇게 따뜻하고 포근하진 않지만 이 스티커 느낌이 따뜻한 그런 느낌이기 때문에 요거를 붙여줬습니다. 오늘도 여기 위에 하나 붙여줄게요. 뭘 붙이면 좋을까? 얘도 귀여울 것 같은데? 요거 2개 같이 써줄까요? 짠! 이렇게 앉아있는 곰돌이한테 선물을 주는 거예요. 여기 산타 모자는 양이한테 붙여주겠습니다.
귀여워. 근데 좀 많이 크네? 그리고 이 부분들이 조금 허전해서 데코를 붙여주겠습니다. 너무 귀여워요. 이렇게 닦고를 다 해줬고 일기를 써주고 오겠습니다. 짠! 이렇게 일기를 써주고 왔습니다. 요거 두 개를 겹쳐서 사용했었으면 사실 더 이뻤을 텐데, 그리고 그거를 작가님이 좀 더 생각해서 만드셨다고 했는데 저는 겹치진 않고 이렇게 만들기는 했지만 그래도 너무너무 만족스러워요. 중간에 이 캐릭터들 붙여준 것도 너무 잘했다 라고 자체 평가를 해봅니다. 그러면 저는 주변이 시끄러워지기 전에 영상을 마무리하겠습니다. 내일 또 다른 크리스마스 닭국 마크널 4일차로 만나요. 오늘 영상도 소중한 시간 내서 끝까지 시청해주셔서 진심으로 고맙습니다.